감기 예방에 도움이 되는 조합은 바로 꿀과 마늘입니다. 마늘 속에 알싸한 맛을 내는 알리신은 천연 항생제라고 불릴 만큼 강력한 항균 효과를 보이는데요. 뉴질랜드가 원산지인 마누카 꿀은 마늘을 함께 처리했을 때 폐렴을 유발하는 스트레토코커스 뉴모니아라고 불리는 폐렴균과 식중독균에 대한 항균 작용이 있다고 보고되었어요. 그렇기 때문에 기침이나 가래가 있을 때 이 마누카 꿀과 함께 마늘을 섭취한다면 기침을 유발하는 균을 죽게 하기 때문에 기침이 멈추게 됩니다. 이 꿀과 마늘도 맛있게 먹는 팁이 있습니다. 먼저 찜통에 물 1리터와 계피 혹은 계피가루를 넣고 끓여주세요. 물이 끓기 시작하면 찜통에 마늘을 넣고 센 불에서 10분 찐 후에 10분 뜸을 들여주세요. 찐 마늘은 꺼내서 식히면서 물기를 완전히 말려주세요. 식어서 꾸덕해진 마늘을 열탕 소독한 용기에 넣고 꿀을 가득 부어주시면 됩니다. 이렇게 만든 꿀마늘은 실온에서 3일 정도 숙성한 다음 냉장실에 넣고 2주간 숙성한 후에 공복에 3알씩 드셔보세요. 겨울철 달고 살았던 감기가 뚝 떨어집니다.